Very good evening, my dear friends. Welcome to today's session. Today we are going to discuss about one of the most important class in fungi, that is Mastigomycotina. Okay, this Mastigomycotina, one of the type study in our first year, first semester, that is Albugo Candida. So today we are going to discuss about Albugo Candida. Albugo Candida life cycle and Albugo Candida slide is visible. Slide is visible. No. Message cheyandi. Maatladadam raakapothe message cheyandi. Message. Naaku message kanapadutundi. Okay. So today we are going to discuss about the topic Albugo Candida. So this picture, the section of the how the disease observed and different conidio spores or conidia we are observed in this disease. Okay, right, good. Screen is visible. Very good, excellent. Then Albugo. What is the meaning of Albugo? Albugo means white in color. So the Albugo term is derived from Latin word. Albugo term derived from Latin. So Albugo term, which means white, the term derived from Latin. So in this, the genus Albugo belongs to Albuginaceae family. So more than 25 species, and we are observed in the entire the plant world. So it is an obligate parasite distributed all over the world. Have you know about the term obligate parasite? Have you ever heard in our classroom? Anybody? Chart cheyachu ledha maatladochu, whatever it means. Obligate parasite. So that parasite, it depends for the nutrition. The parasite depends for the reproduction. Parasite depends for the shelter. The entire their life cycle, they are depends upon the host. So that type of method or the living type we can call as obligate parasite. So our Albugo belongs to obligate parasites. So some of the fungal members, they are lived like a facultative parasites, which means they are lived in free status, but they are also lived like a parasite. So that we can call as facultative parasite. But our Albugo belongs to obligate parasites. Okay. So in this image, we are observed this leaves belongs to. Okay. So this leaves belongs to which plant? ఈ పత్రము మీరు చూసినట్లయితే ఏ ఆకుగా కనబడుతుంది? ఎనీబడి? ఈ ఆకు ఎప్పుడైనా చూసారా సార్? మాకు ఇక్కడ కనబడుతుంది సార్, మేము పూర్తిగా చూడలేదు సార్ అని అంటే క్యారెట్ ఆకు అనుకుంటున్నారా? ఇంకెవరన్నా? తోటకూర సార్. అబ్బా ఏం చెప్పినావమ్మా, ఇంకా అది కాదు, ఇంకా ఎక్కువగా మెట్పల్లి నుంచి మొగిలిపేట సైడ్ వెళ్తా ఉంటే ఎక్కువ కనబడుతుంది. ఏ తోట అయి ఉంటది? చెట్టు అందుకే పెట్టలేదు చెట్టు. వయ్యారి భామ పచ్చకూర కాదు, వయ్యారి భామ కూడా కాదు, ఇది
బ్రాసికేసి కుటుంబానికి సంబంధించిన ఒక ముఖ పత్రం. బ్రాసికేసి తెలుసా మీకు? బ్రాసికేసి ఒక ముఖ పేరు చెప్పండి. వెరీ గుడ్. ఎవరు చెప్పారు? ఎవరు చెప్పారు? వెరీ గుడ్. Yes, good. Yes, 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 yes. The scientific name of mustard, mustard leaf. Avamokka sastriya namam Brassica niger. Okay, so the family member, this plant belongs to Brassicaceae. The scientific name of this plant is Brassica niger. So, idi Brassicaceae kutumbaniki sambandhinchina mokka patramu, avamokka, avalu, erra avalu, nalla avalu ani manu chadukunnam. Mukhyanga మనము వంటలో అమ్మ పోపుల పెట్టెలో ఉంటాయి ఎప్పుడు మన ఇది కర్రీ వండేటప్పుడు పోపులో ఇది వాడడం జరుగుతుంది అనమాట. సో యూజ్డ్ యాజ్ స్పైసెస్. అట్ ద సేమ్ టైం ఈ అల్బుగో అనేటువంటిది లాటిన్ భాషా పదం నుంచి వచ్చింది. దీని అర్థం ఏంటంటే తెల్లని వర్ణము కలిగిందని అర్థం. ఇది అల్బుజనేసి కుటుంబానికి సంబంధించిన మొక్క. 25 జాతులు ప్రపంచవ్యాప్తంగా విస్తరించబడినటువంటివి ఈ మొక్కలు. అదేవిధంగా ఈ జాతులు అంటే శిలీంద్ర జాతులు. ఈ శిలీంద్ర జాతులు అనేటువంటివి కూడా అన్ని కూడా ఆబ్లిగేట్ పారాసైట్స్. అంటే అర్థం ఏంటిది? అవికల్ప పరాన్న జీవులు. తన జీవితకాలం మొత్తం కూడా ఆహారం కోసం కావచ్చు, ఆవాసం కోసం కావచ్చు, ప్రతిపత్తి కోసం కావచ్చు, అంటే పోషణ కోసం కావచ్చు, ఇవి ఇతర మొక్కల పైన ఆధారపడి జీవిస్తాయి. అంటే ఆతిథేయ మొక్కల పైన ఆధారపడి జీవిస్తాయి. కాబట్టి వీటిని అవికల్ప పరాన్న జీవులు అంటారు. అల్బుగో మొక్కలు అనేటువంటిది అవికల్ప పరాన్న అల్బుగో అనే శిలీంద్రాలు, శిలీంద్ర జాతులన్నీ కూడా అవికల్ప పరాన్న జీవులు, ఆబ్లిగేట్ పారాసైట్స్గా పిలుస్తారు. ఓకే, మరి దీని వర్గీకరణ చూసినట్లయితే, దీనికి సంబంధించినటువంటి మనం వర్గీకరణ చూసినట్లయితే, ఇది వృక్ష రాజ్యం, కింగ్డమ్. కింగ్డమ్ ఇక్కడ మనకు సంబంధించి వృక్షం 5 రాజ్యాల వర్గీకరణ, 6 రాజ్యాల వర్గీకరణ మనం చదువుకున్నాం. కింగ్డమ్ సంబంధించి ఇక్కడ విటేకర్ ప్రకారం ఇది శిలీంద్ర రాజ్యం. ఇది ఫైలం ఊమైకోట, క్లాస్ ఊమైస్టీస్, టెర్నోస్పోరేల్స్, ఫ్యామిలీ అల్బుజినేజీ, జీనస్ అల్బుగో, స్పీసీస్ క్యాండిడా. అంటే ఇప్పుడు మనకి ఏమర్థమైంది? ఇది శిలీంద్ర రాజ్యానికి సంబంధించిన, ఊమైస్టీస్ తరగతికి సంబంధించినటువంటి మొక్క. ఇది పెరనోస్పొరేల్స్ అనే క్రమానికి సంబంధించి, అల్బుజినేసీ అనేటువంటి కుటుంబం సంబంధించినటువంటి అనే జాతి. దీని యొక్క అల్బుగో అనేది ప్రజాతి. దీని యొక్క జాతి తీసుకున్నట్లయితే క్యాండిడా, అల్బుగో క్యాండిడా. ఓకే, అల్బుగో క్యాండిడా. స్క్రీన్ షాట్ తీసి అందులో పెడుతున్నారమ్మా? గుడ్. ఓకే, సో దీనికి సంబంధించినటువంటి వర్గీకరణ మనకు అర్థమైంది కదా. ఇది శిలీంద్ర రాజ్యము, ఇది ఊమైస్థి తరగతికి సంబంధించి, పెరనోస్పోరెల్స్ అనే క్రమం, అల్బుజినేసి అనే ఇది కుటుంబము, అదేవిధంగా అల్బుగో ప్రజాతి. ఓకే, అల్బుగో ప్రజాతి, అదేవిధంగా జాతి అనేటువంటిది అల్బుగో క్యాండిడా. అల్బుగో క్యాండిడాకు సంబంధించినటువంటి జాతిగా మనం చెప్పుకోవడం జరుగుతుంది. ఓకే, దెన్ దీనికి సంబంధించి మరి ఎక్కడెక్కడికి విస్తరించబడి ఉన్నాయి, దీనికి సంబంధించినటువంటి మరొక పేర్లు ఏమేమి ఉన్నాయి. సో ది డిస్ట్రిబ్యూషన్ ఆఫ్ దిస్ అల్బుగో స్పీసీస్, అరౌండ్ 25 స్పీసీస్. ద జీనస్ రిప్రజెంటెడ్ 25 స్పీసీస్. దే ఆర్ డిస్ట్రిబ్యూటెడ్ అరౌండ్ ద వరల్డ్. ప్రపంచవ్యాప్తంగా విస్తరించబడి ఉన్నాయి. హౌ మెనీ స్పీసీస్? 25. Okay, they are all plant parasites. Why? Because this fungi only affect on plants, not okay, ivanni kuda mokkala paina vyadulu kaligistayi, jantula paina kaadu. Mari inkoki maroka peru em? What are the alternate names of this albugo candida? So this albugo, the earlier name, the ancient name, the primitive name of this albugo candida is సిస్టోపస్. ఈ అల్బుగోను ఇంతకు ముందు ఏమని పిలిచేవారంటే సిస్టోపస్ అని పిలిచేవారు. ఏమని పిలిచేవారు? సిస్టోపస్ క్యాండిడస్, అల్బుగో క్యాండిడా. ఇప్పుడు అల్బుగో క్యాండిడా అని పిలుస్తున్నాం. ఇంతకు ముందు దీన్ని ఏమని పిలిచేవారు? సిస్టోపస్. ఏమంటాం? సిస్టోపస్.
and very important, the pathogen belongs to Brassicaceae. These albugo species, they are in fact only Brassicaceae family members, mainly Brassicaceae family members. But along with this Brassicaceae family members, they are also in fact different families like Ostraceae, Convolvulaceae, Chenopodiaceae, okay? Ostraceae, Convolvulaceae, and Chenopodiaceae. These are the even the Euphorbiaceae. So Euphorbiaceae family members also, they are infected by this pathogen. So this pathogen is Albugo candida, which infect majorly Brassicaceae family. But along with this Brassicaceae family, Ostraceae, Convolvulaceae, and Chenopodiaceae family members, along with Euphorbiaceae family member, they are infected. అంటే ఈ ఆల్బుగో అనేటువంటిది ముఖ్యంగా ఎక్కువ మొత్తంలో బ్రాసికేసీ కుటుంబానికి సంబంధించినటువంటి మొక్కల పైన దాడి చేస్తాయి. కానీ దాంతో పాటుగా ఇవి కానీ యూఫోర్బియేసి కానీ ఆస్ట్రేసి కానీ సంబంధించినటువంటి ఏసి కన్వాల్వులేసికి సంబంధించినటువంటి మొక్కల పైన ఇవి దాడి చేస్తాయి. అంటే ఇవి అవికల్ప పరాన్న జీవులుగా ఉండి వాటిపైన దాడి చేస్తాయి. ఇజ్ ఇట్ క్లియర్? అర్థమవుతుందా? బోరు కొడుతుందా? అర్థమవుతుంది సార్. వెరీ గుడ్. మరి ఈ మొక్కల యొక్క పత్రాల పైన గాని మొక్క యొక్క వివిధ భాగాల పైన గాని ఎలాంటి వ్యాధి లక్షణాలు కనబడతాయి? ఇన్ దిస్ అల్బుగో క్యాండిడా ఆర్ సిస్టోపాస్ ఇన్ఫెక్షన్ అబ్జర్వ్డ్ ఆన్ ది ప్లాంట్స్ విచ్ టైప్ ఆఫ్ సిమ్టమ్స్ వి ఆర్ అబ్జర్వ్డ్ ఆన్ ది సర్ఫేస్ ఆఫ్ ది ప్లాంట్స్ మేబీ ద లీవ్స్ మేబీ ద ఇన్ఫ్లోరసెన్స్ మేబీ ద స్టెమ్ ఆర్ మేబీ ద ఎక్స్టర్నల్ పార్ట్స్ లైక్ బార్క్ వాట్ ఎవర్ ఇట్ మేబీ. అంటే మొక్క యొక్క బెరడు పైన కానీ పత్రాల పైన కానీ కాండం పైన కానీ ఎలాంటి లక్షణాలు కనబడతాయి అని మనం చూసినప్పుడు దీస్ ప్యాథోజెన్ అటాక్ ఆల్ ద అబోవ్ గ్రౌండ్ పార్ట్స్. అంటే ఇప్పుడు మనకి ఏమర్థమైంది? దీస్ ప్లాంట్ దీస్ ప్యాథోజెన్ ఇన్ఫెక్ట్ ఓన్లీ ఏరియల్ పార్ట్స్ ఆఫ్ ది ప్లాంట్స్. అంటే వేరు కానీ భూమిలో ఉండేటువంటి భూగర్భయుతం ఉండేటువంటి మొక్క భాగాలపైన ఇది దాడి చేయదు. సో ద ఇన్ఫెక్షన్ ఆర్ ది ప్యాథోజెన్ అటాక్ ఆన్ ది ఏరియల్ పార్ట్ ఆఫ్ ది ప్లాంట్స్. ఓకే, above the ground parts means aerial part of the plants like leaves, like stem. Ma, ardhamavutunda? Idi mokka paina ye bhagala paina ante mukhyanga patrala paina kaandam paina pushpa vinyasala paina daadi chestayi. So this infection occurs through stomata, not tomato. Tomato kora dinnara? టొమాటో కాదు, స్టొమాటా. అంటే ఇది దేని ద్వారా ఈ వ్యాధి అనేటువంటిది మనకి మొక్కల యొక్క పత్ర వివిధ భాగాల్లోకి విస్తరిస్తుందంటే ముఖ్యంగా ఇది మొక్కలోకి పత్ర రంధ్రాల ద్వారా ఇది ఇన్ఫెక్షన్ అనేటువంటిది ఇది ఆరంభం అవుతుంది. సో ద ఇన్ఫెక్షన్ విఆర్ అబ్జర్వ్ త్రూ స్టొమాటా ఆఫ్ ది హోస్ట్ ప్లాంట్. అంటే మొక్క యొక్క పత్ర రంధ్రాల ద్వారా ఈ వ్యాధి అనేటువంటిది సంక్రమిస్తుంది. ఓకే, సో ద ఇన్ఫెక్షన్ అక్కర్స్ త్రూ స్టొమాటా. వ్యాధి సంక్రమణ దేని ద్వారా జరుగుతుంది? వ్యాధి సంక్రమణ మొక్క యొక్క పత్రాల రంధ్రాల ద్వారా, అంటే పత్రరంధ్రాల ద్వారా జరుగుతుంది. సో ద ఇన్ఫెక్షన్ అక్కర్స్ త్రూ స్టొమాటా ఆఫ్ ది ప్లాంట్ ఆర్ హోస్ట్ ప్లాంట్. ద హోస్ట్ ప్లాంట్ ఆఫ్ ఇన్ దిస్ పాథోజెన్ ఈస్, దీనికి సంబంధించిన ఆతిథేయ మొక్క ఏంటిది? ఆవ మొక్క. ఆవాలు ఏంటి? ఆవాలు ఏమంటాం? మస్టర్డ్. ఓకే, అవునా కదా? సో దెన్ మరి ఈ వ్యాధి వచ్చిన తర్వాత మనకు వ్యాధి లక్షణాలు ఏ విధంగా వ్యాధి ఇన్ఫెక్షన్ ఆ పత్రరంధ్రాల ద్వారా ఏ విధంగా అయితే సోకుతుందో అలా పత్రరంధ్రాల ద్వారా వెళ్ళినటువంటి ఈ వ్యాధి మొక్క యొక్క వే భాగాలపైన వ్యాధి లక్షణాలు కనబడతాయి. సో వెనెవర్ ది ప్యాథోజెన్ ఇన్ఫెక్షన్ అక్కర్స్ ఫ్రమ్ ది స్టొమాటా ద రిజల్ట్ ద ఫార్మేషన్ ఆఫ్ ది షైనీ వైట్ ఇర్రెగ్యులర్ ప్యాచెస్ ఆన్ లీవ్స్ ఆర్ స్టెమ్స్. అంటే మనకు ప్యాచెస్ అంటే మచ్చలు, తెల్లగా అపక్రమాకారంలో ఉండేటువంటి మచ్చలు పత్రాల యొక్క ఉపరితలం పైన కానీ ఊర్ధుబాయ చర్మం పైన కానీ, అదేవిధంగా అధోబాయ చర్మం పత్రం యొక్క అధోబాయ చర్మం పైన కానీ, కాండాల పైన కానీ అంటే వాయుగత కాండాల పైన ఈ వ్యాధి లక్షణాలు కనబడతాయి. అది మెరుస్తూ ఉండేటువంటి తెల్లని మచ్చలు కనబడతాయి. ఆ మెరుస్తున్నటువంటి తెల్లని మచ్చలు తర్వాత దశల్లో దేనిగా మారిపోతుంది? పౌడర్గా మారిపోతుంది. దేనిగా మారిపోతుంది? పౌడర్, వైట్ మారిపోతుంది. ఏమంటాం? వైట్ రస్ట్ గా మారిపోతుంది.
the flowers and fruits get deformed. Ante ee white rust disease ne ee patrala paina ee tellani rust erpadina tarvata patralu adhe vidhanga fruits anetvanti we get deformed avi rali povadam jarugutundi. At the same time we are absorbing, at the same time hypertrophy we are absorbed on the diseased area of the plants, maybe the leaf, maybe the inflorescence, maybe the stem. పత్రం యొక్క మొక్క యొక్క పత్రం కానీ కాండం కానీ పుష్ప విన్యాసం కానీ మనకు ఈ హైపర్ట్రోఫీ అనేటువంటి లక్షణం మనకు కనబడుతుంది. సార్ హైపర్ట్రోఫీ అంటే ఏంటి సార్? హైపర్ట్రోఫీ అంటే అతివ్యాప్తి జరగడం, అంటే ఎక్కువగా విస్తరించబడినటువంటి పెద్దగా అపక్రమాకారంలో అవిచ్ఛిన్నంగా పెరుగుదలు కొనసాగుతాయి అన్నమాట ఆ ప్రాంతంలో. సో ద ఇంక్రీజ్ ఇన్ సైజ్ ఆఫ్ ది సెల్స్ అండ్ ఆర్గాన్స్, ఆ ప్రాంతంలో ఆ భాగాలు లేదా కణము విపరీతంగా వృద్ధి చెందడం అనేటువంటి జరుగుతుంది. And it's also a symptom of the disease. మరి దీని ఆధారంగా వ్యాధి సోకిందని చెప్పవచ్చు. మరి ఏ వ్యాధి సోకుతుంది? వైట్ రస్ట్ డిసీజ్. ఏ డిసీజ్? వైట్ రస్ట్ డిసీజ్. ఆ తెల్ల కుంకుమ తెగులు. ఏమని పిలుస్తాం? తెల్ల కుంకుమ. ఎందుకు కుంకుమ అన్నాము? మొదట మెరుస్తూ ఉన్న తెల్లని మచ్చలు తర్వాత దేనిగా మారిపోతాయట? వైట్ పౌడర్ మారిపోతాయి. దేనిగా మారిపోతాయి? వైట్ పౌడర్. ఎలా ఉంటాయో చూద్దాం. చూడండి ఇప్పుడు ఇందులో మీకు ఏం కనబడుతుంది ఈ స్లైడ్ లో? ఇర్రెగ్యులర్ గా ఉండేటువంటి మచ్చలు కనబడుతున్నాయి. ఈ మచ్చలు ఏ రంగులో కనబడుతున్నాయి? ప్యాచెస్ అంటే మచ్చలే కదా. ఏ రంగులో కనబడుతున్నాయి? వైట్ కలర్. సో అవ మొక్కను గాని బ్రాసికేసి కుటుంబానికి సంబంధించిన మొక్కలు, వీఆర్ అబ్జర్వ్డ్ బ్రాసికేసి ఫ్యామిలీ లీవ్స్ సర్ఫేస్ డిసీజ్ లీఫ్ వీఆర్ అబ్జర్వ్డ్ ఆన్ ది సర్ఫేస్ ద ఇర్రెగ్యులర్ వైట్ ప్యాచెస్ వీఆర్. సో వెనెవర్ ది డిసీజ్ ఈస్ డెవలప్డ్ డెవలప్మెంటల్ స్టేజెస్ దిస్ వైట్ రస్ట్ ఈస్ గోయింగ్ టు ది వైట్ ప్యాచెస్ గోయింగ్ టు ఏ పౌడరీ క్యారెక్టర్ ఫీచర్. సీ హియర్ ఆ వండర్ఫుల్ స్లైడ్ ఇన్ ఫ్రంట్ ఆఫ్ అస్. కనబడుతుందా ఈ స్లైడ్ మీకు? చాలా బ్యూటిఫుల్ గా అవంతా కూడా తెల్ల కుంకుమలు, అంటే అదంతా పొడి పొడి తెల్లగా ఉండేటువంటి పొడి పొడి లక్షణాలు ఉంటాయి. చూసినారు చూడండి. ఇప్పుడు ప్రీవియస్ గా ఇందులో ఏం కనబడ్డాయి? కేవలము తెల్లని మచ్చలు మాత్రమే కనబడ్డాయి. ఓకేనా? సో వైట్ ప్యాచెస్ వీఆర్ అబ్జర్వ్ సర్ఫేస్ ఆఫ్ ది లీఫ్ వెనెవర్ ది వీఆర్ టేకింగ్ ది సెక్షన్, అంటే ఒక ఈ తెల్లని మచ్చ భాగాన్ని కనుక మనం అడ్డుకోతగా చూసినట్లయితే, వెనెవర్ వి ఆర్ టేక్ ది సెక్షన్ ఆఫ్ దిస్ వైట్ ప్యాచెస్ స్పేస్ ఆర్ ప్లేస్ వి ఆర్ అబ్జర్వ్ ది పౌడర్ స్ట్రక్చర్స్ ఇన్ సైడ్ దట్ వైట్ ప్యాచెస్. సో ఇన్ ది డెవలప్మెంటల్ స్టేజెస్ ఆఫ్ దిస్ వైట్ రస్ట్ డిసీజ్, ఈ తెల్ల కుంకుమ వ్యాధిలో ఆ పత్రాన్ని కనుక మనం అడ్డుకోతగా చూస్తే ఎంత చక్కగా కనబడుతున్నాయండి. ఓకే, ఇది పౌడర్. ఓకే, పౌడర్, తెల్లని పౌడర్ గా మనకి కనబడడం అనేటువంటిది మనం గమనించవచ్చు. ఓకే, కనబడుతుందా స్లైడ్ మీకు? రైట్. మరి ఈ దీనికి సంబంధించి మనం అవి ఏ విధంగా ఏర్పడతాయి, ఆ స్పోర్స్ వాటికి సంబంధించినటువంటి సిద్ధ బీజాలు ఏ విధంగా ఏర్పడతాయి, అవి ఏర్పడడం అనేటువంటిది అలైంగిక ప్రతిభ ద్వారా జరుగుతుందా, లైంగిక ప్రతిభ ద్వారా జరుగుతుందా మనం ఇప్పుడు చూద్దాం. మేబీ ద అసెక్షువల్ రిప్రొడక్షన్ ఆర్ సెక్షువల్ రిప్రొడక్షన్. అంటే ఇందులో మనకు ఎన్ని రకాల ప్రతిపత్తి ఉందని మనకు అర్థమైంది? ఇందులో ప్రతిపత్తి ఎన్ని రకాల జరుగుతుందని అర్థమైంది? రెండు రకాల, ఒకటి అలైంగిక ప్రతిపత్తి, రెండవది లైంగిక ప్రతిపత్తి. ద రిప్రొడక్షన్ అసెక్షువల్ అండ్ సెక్షువల్ రిప్రొడక్షన్ బోత్ ద రిప్రొడక్షన్ వీఆర్ అబ్జర్వ్డ్ ఇన్ అల్బుగో క్యాండిడా. ఓకే, మరి అసెక్షువల్ రిప్రొడక్షన్ చూద్దాం. మరి అసెక్షువల్ రిప్రొడక్షన్ వేడి ద్వారా జరుగుతుంది. ఇన్ విచ్ పార్ట్స్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ అసెక్షువల్ రిప్రొడక్షన్ ఆర్ అసెక్షువల్ రిప్రొడక్షన్ టేక్స్ త్రో ది కొరిడియోస్పోరాంజియా ఆర్ జూస్పోరాంజియా. అంటే ఇందులో మనకు గమనయుత సిద్ధ బీజాశయాల ద్వారా కానీ, అదేవిధంగా కొనిడియో సిద్ధ బీజాశయాల ద్వారా కానీ అలైంగిక ప్రతిపత్తి జరుగుతుంది. సో దిస్ అసెక్షువల్ రిప్రొడక్షన్ టేక్స్ ప్లేస్ బై కొనిడియా, మీన్స్ కొనిడియో స్పొరాంజియా ఆర్ జూస్పొరాంజియా. అంటే గమన సిద్ధ బీజాశయాల ద్వారా లేదా కొనిడియో సిద్ధ బీజాశయాల ద్వారా కానీ అందులో ఉత్పత్తి అయ్యేటువంటి సిద్ధ బీజాల ద్వారా అలైంగిక ప్రతిపత్తి జరుగుతుంది. So these are produced on the sporangiospore or sporangiophore.
अंटे सिद्ध बीजाशय में एर्पड़ता है द स्पोर्स प्रोड्यूस्ड इनसाइड द सैक लाइक स्ट्रक्चर ऑन द स्पोरांजियोफोर द स्पोरांजियोफोर कंसिस्ट नंबर ऑफ समबर एन नंबर ऑफ द स्पोर्स वी आर ऑब्जर्व द स्पोर्स वी कैन कॉल्ड एज स्पोरांजियोस्पोर्स ओके अंडर व्हेनेवर द सूटेबल कंडीशंस ऑफ द माइसीलियम ग्रोस एंड ब्रांचेस रैपिडली after attaining a certain age of maturity it produces a dense mat like growth eppudaithe anukoola paristhithulu untayo appudu ee cylindra yokka cylindra jalam mycelium ante cylindra jalam mycelium veeganga vruddhi chendi manaku oka tellani matla oka chapa tellani chapa maadri nirmanalu manaku ee mokkala paina patrala paina manam ledha pushpa vinyasam paina manam gamaninchavachu so in this slide we are observed this is the not colorful but we are observed so this is the leaf of the brassica niga ami okare epudu chusara srilata sucharita ivi avaku sambandhinatvanti patram so this is the leaf of the brassica niga or mustard leaf ఇది ఆవ పత్రం ఈ పత్రాన్ని గమనించినట్లయితే ఈ పత్రం పైన మనకు అనేకమైనటువంటి తెల్లని తెల్లని మచ్చలు అనేటువంటి మనం గమనిస్తాం ఈ మచ్చలు భాగాన్ని మనం గమనించి చూస్తే అనేకమైనటువంటి మనకు పౌడర్ లాంటి నిర్మాణం ఉందని మనం చెప్పుకున్నాం ఓకేనా మరి అది ఏ విధంగా పైసిలి అభివృద్ధి చెందుతుంది అని మనం గమనించి చూసినప్పుడు ఆ భాగాలు అనేటువంటివి వేగంగా వృద్ధి చెంది మనకు కొత్త నిర్మాణాలు అనేటువంటివి ఏర్పడతాయి దాన్ని మనం ఏమంటామంటే అది విపరీతమైనటువంటి వృద్ధి చూపిస్తుంది ఇలాంటి వృద్ధిని మనం ఏమంటామంటే హైపర్ట్రోఫీ అంటాం ఓకే ఆ పుష్ప విన్యాసం అనేటువంటిది విపరీతమైనటువంటి ఆకృతిని కలిగి ఉంటుంది సీ హియర్ దిస్ ఇస్ ఇన్ఫ్లోరెసెన్స్ ఇన్ఫ్లోరెసెన్స్ ఆఫ్ ది బ్రాసికా ప్లాంట్ ఆర్ హోస్ట్ ప్లాంట్ ఇవన్నీ కూడా ఇందులో ఉండేటువంటి ఫ్లవర్స్ అనేటువంటివి డిఫరెంట్ షేప్ గా మారిపోయి మనకు విపరీతమైనటువంటి పెరుగుదలను మనం అక్రమాకారం ఉండేటువంటి పెరుగుదలను మనం గమనిస్తాం సో ది హైపర్ట్రోఫీడ్ ఫ్లవర్స్ looks like here okay then whenever we are take the section of leaf or infected area of the leaf or white patches we are observe the number of conidias number of see here these are the conidias ikkada maaku erpadalevu sir ani meer adagachu cheptanu nenu so ee conidia ela untay ante chudandi ee vidhanga so these are the conidias kanapadutunaya itla meek ekkada kanapadutunaya chudandi kanapadutunaya yes very good so these are the conidios this is the conidiophore and these are the conidiospores we are observed you know so okay infected area so these are all this see here in this slide what we are observed amma so see here, this is the sporangio 4 so this is a spore this is spore you know clear is gamaniste this sporangia are arranged in a chain like structure this sporangia we are observed chain like structure these spores produced exogenous not endogenous they are produced externally the spores produced externally so that's why these formation of the spores we can call as exogenous condition exo means external part they are produced externally ante indulo siddha bijalu ayinatvanti siddha bijashayam lopala kaakunda siddha bijashayaniki velupala erpadutundi siddha bijashayaniki velupala erpadutunayi kabatti dinni bahya siddha bijalu ani pilustam emantam bahya siddha bijalu bahirjatanga erpadutunayi
ఎలా ఏర్పడుతున్నాయి? బహిర్జాతంగా ఏర్పడుతున్నాయి, వెలుపలగా ఏర్పడుతున్నాయి. సిద్ధ బీజాశయం లోపల ఏర్పడుతున్నాయి చూడండి. సో దిస్ ఈస్ యాక్చువల్లీ దిస్ ఈస్ ద స్పోరాంజియా. ద స్పోర్స్ ప్రొడ్యూస్డ్ ఇంటర్నల్లీ వీ కెన్ కాల్ యాజ్ ఎండోస్పోర్స్, అంతర్జాతం అని పిలుస్తాం. ఇలా ఏర్పడట్లేదు. ఎలా ఏర్పడుతున్నాయి? ఇలా ఏర్పడుతున్నాయి. సీ హియర్ దిస్ ఈస్ స్పోరాంజియోఫోర్ అండ్ ద స్పోర్స్ ఆర్ ప్రొడ్యూస్డ్ ఎక్స్టర్నల్లీ, దే ఆర్ ఇన్ చైన్ లైక్ మేనర్. అంటే ఒక గొలుసు ఆకారంలో సిద్ధ బీజాలు బహిర్జాతంగా సిద్ధ బీజాశయానికి వెలుపల ఏర్పడుతున్నాయి, కానీ ఒకదాంతో ఒకటి సంబంధాన్ని కలిగి ఉంటాయి. ఒకదాంతో ఒకటి సంబంధాన్ని కలిగి ఉంటాయి. ఇలా సంబంధాన్ని కలిగి ఉండి సీహియర్ ఎలా మనకి ఈ సిద్ధ బీజాశయం అభివృద్ధి చెందుతుంది? సీహియర్ సిద్ధ బీజాశయం ఈ విధంగా అభివృద్ధి చెంది సిద్ధ బీజాశయం యొక్క చివరి భాగం ఒక బుడిపు మాదిరిగా తయారై ఏమవుతుంది? మనకి ఏం ఏర్పడుతుంది? సిద్ధ బీజం ఏర్పడుతుంది. ఈ సిద్ధ బీజం ఒకదాంతో ఒకటి ఈ విధంగా ఉండి మనకు చైన్ లైక్ స్ట్రక్చర్ అనేటువంటివి ఏర్పడుతుంది. మరి ఈ ఏర్పడే విధానాన్ని మనం గమనిస్తే ఈ ఏర్పడే విధానం బేసిపెటల్. బేసిపెటల్ అంటే పైనుంచి కిందికి. సో దే ఆర్ ప్రొడ్యూస్డ్ ఫ్రమ్ ఎపికల్ టు ది బేసల్ పార్ట్. అంటే ఈ దీనికి కింది భాగంలో మనకు కొత్త ఏర్పడు, దీనికి కింది భాగంలో కొత్త ఏర్పడు, దాని కింది భాగంలో కొత్త ఏర్పడు. అంటే ఓల్డర్ ఎక్కడున్నట్టు వృద్ధ సిద్ధ బీజం లేదా ముదిరిన సిద్ధ బీజం లేదా అభివృద్ధి చెందిన సిద్ధ బీజం పైన ఉంటుందా కింద ఉంటుందా? పైన ఉంటుంది. ఓకే, పైన ఉంటుంది అంటే పై వైపున ఉండేది ముదిరినది లేదా అభివృద్ధి చెందింది, కింద ఉన్నది లేత సిద్ధ బీజం అని చెప్పాలి. ఓకే, అంటే ఆధారాభిసార క్రమంలో ఏర్పడతాయి. సో ద స్పోర్స్ ఫార్మేషన్ ఆఫ్ ది స్పోర్స్ మెథడ్ ఆఫ్ ది ఫార్మేషన్ బేసిపెటల్. బేసిపెటల్ ఆధారాభిసార క్రమం పైనుంచి కిందికి జరుగుతుంది. డెవలప్మెంట్ ఆఫ్ ది స్పోర్ ఫార్మేషన్ ఫ్రమ్ ఎపికల్ టు ది బేసల్ సైట్. ఓకే, ఆధారాభిసార క్రమంలో జరుగుతుంది, పైనుంచి కిందికి జరుగుతుంది. పైన ఉన్నది అభివృద్ధి చెందింది, కింద ఉన్నది లేత సిద్ధ బీజం అని చెప్పాలి. ఈ సిద్ధ బీజం అభివృద్ధి చెందిన తర్వాత పైన ఉన్నది ఊడిపోవడం జరుగుతుంది, విడిపోవడం జరుగుతుంది. ఇలా విడిపోయినటువంటి ఈ సిద్ధ బీజం చూడండి, ఈ సిద్ధ బీజం అనేక విభజనలు చెంది, సమవిభజన చెంది మనకు ఒక్కొక్క చూడండి ఇక్కడ 1, 2, 3, 4, 5, 6, 7, 8 అంటే ఎన్ని ఏర్పడ్డాయి ఇక్కడ? 8 ఎన్నున్నాయి? 2, 4, 6, 8 సిద్ధ బీజాలు అనేటువంటివి ఈ సిద్ధ బీజం లోపల 8 ఇది సిద్ధ బీజాశయం అమ్మ. ఈ సిద్ధ బీజాశయంలో మనకు విభజనలు చెంది మనకు 8 సిద్ధ బీజాలు అనేటువంటివి ఏర్పడతాయి. ఈ సిద్ధ బీజాలన్నీ కూడా ఏముంటాయి? కషాభాలు ఉంటాయి. సో దీస్ స్పోర్స్ కంటే ఫ్లాజెల్లా, ఇవి ఫ్లాజెల్లా, ఇది బేరీ పండు ఆకారంలో ఉండి మనకు రెండు కషాభాలు ఉంటాయి, ఒకటి విప్లాష్ మరొకటి టిన్షల్. వన్ ఇస్ ద విప్లాష్ టైప్ ఆఫ్ ది ఫ్లాజెల్లా అండ్ ద సెకండ్ వన్ ఈస్ టిన్షల్ టైప్ ఆఫ్ ఫ్లాజెల్లా. బోత్ ద ఫ్లాజెల్లాస్ ఆర్ ప్రజెంట్ ఆన్ ద స్పోర్. సో దట్స్ వై ది స్పోర్స్ వీ కెన్ కాల్ యాజ్ జ్యూస్ స్పోర్. ఓకే, అలైంగిక ప్రతిపత్తి ఇక్కడ మీరు గమనించండి, చాలా స్పష్టంగా ఏర్పడుతుంది చూడండి. ఇగో ఇది ఇది సిద్ధ బీజాశయం, దీనిపైన సిద్ధ బీజాశయం ఏర్పడింది. ఈ సిద్ధ కోనీడియో అంటే సిద్ధ బీజాలు అనుకూల పరిస్థితుల్లో సిద్ధ బీజాశయాలు సిద్ధ బీజాల గమనిత సిద్ధ బీజాలు లేదా కోనీడియో సిద్ధ బీజాలు ఏర్పడతాయి. ఈ సిద్ధ బీజాలు మన కింద ఒక విభాజకం చేత అది కలపబడి ఉంటుంది. ఎప్పుడైతే ఇది పరిణతి చెందుతుందో ఈ విభాజకం ఊడిపోయి మనకు అనేకమైనటువంటి విభజనలు చెంది మనకు జ్యూస్ స్పోర్స్ గమన సిద్ధ బీజాలు ఏర్పడతాయి. ఇవి కషాభాలను ఏర్పరచుకొని రెండు కషాభాలను చూడండి, ఒకటి విప్లాష్ మరొకటి టెన్షన్. ఇది ఎప్పుడైతే అనుకూల పరిస్థితులు ఉంటాయో అనుకూల పరిస్థితుల్లో వెళ్ళి మనకి కొత్త సిద్ధ కొత్త నూతన శిలీంద్ర జాలాన్ని ఏర్పరుస్తాయి. ఓకే, సో ఇన్ ది మ్యాట్ లైక్ గ్రోత్ జస్ట్ బినీత్ ద ఎపిడర్మిస్ ఆఫ్ ది హోస్ట్ ప్లాంట్స్ some of the hypae start being sporangiospores conidiospores. ఎప్పుడైతే పత్రం పైన చూడండి, ఎప్పుడైతే ఇలా పత్రం ఉంటుందో ఇలా పత్రానికి సంబంధించి మనం చూసినప్పుడు సో
దీనికి సంబంధించి మనము ఈ లీవ్స్ అనేటువంటివి పైన సర్ఫేస్ పైన అప్పర్ సర్ఫేస్ పైన మ్యాట్ లైక్ స్ట్రక్చర్స్ ఏర్పడతాయో అక్కడ మనకు స్పోరాంజియోస్పోర్స్ లేదా కొరిడియోఫోర్లు అనేటువంటి అభివృద్ధి చెందడాన్ని మనం గమనిస్తాం. ది స్పోరాంజియోస్పోర్స్ కంటెయిన్ డెన్స్ సైటోప్లాజం, ఎక్కువ మొత్తంలో జీవ పదార్థాన్ని కలిగి ఉండి అనేక కొన్ని డజన్ న్యూక్లియీ, ఎన్ని కేంద్రకాలు కలిగి ఉంటాయి, డజన్, 12 కేంద్రకాలను కలిగి ఉంటాయి. హౌ మెనీ న్యూక్లియస్ ఆర్ ప్రెసెంట్? 12 న్యూక్లియస్ ఆఫ్ ది ఎపికల్ పోర్షన్ ఆఫ్ ది కన్స్ట్రక్షన్. ఇక్కడ ఎప్పుడైతే ఇలా మనకు ఈ కన్స్ట్రక్షన్ ఉందో దీనికి పైభాగంలో మనకు 12 కేంద్రకాలు, 12 న్యూక్లియస్ ఆర్ ప్రెసెంట్ ఇన్సైడ్ ది స్పోరాంజియా. ఓకే, దెన్ ద స్పోరాంజియోఫోర్ గెట్స్ స్వాలన్ అండ్ అపియర్స్ బిలో ద స్వాలన్ అండ్ రిజల్ట్స్ ది ఫార్మేషన్ ఆఫ్ ది ఫస్ట్ స్పోరాంజియం. సో ఎప్పుడైతే ఇది అభివృద్ధి చెందుతుందో ఇది మొట్టమొదటి స్పోరాంజియంగా అభివృద్ధి చెందుతుంది ఈ స్పోరాంజియం. మళ్ళీ దీని తర్వాత నెక్స్ట్ కింది వైపు సెకండ్ స్పోరాంజియం ఏర్పడుతుంది, దాని కింది వైపు థర్డ్, దాని కింది వైపు ఫోర్త్, కింది వైపు అంటే ఏర్పడే విధానం పైనుంచి కిందికి జరుగుతుంది. ఓకే, సో ద సెకండ్ స్పోరాంజియం సిమిలర్లీ ఫార్మ్డ్ ఫ్రమ్ ది టిప్ జస్ట్ బినీత్ ద ప్రీవియస్ వన్. సిమిలర్లీ చైన్ స్పోరాంజియా ఆర్ బేసి పెటల్ సక్సెషన్, యంగెస్ట్ ఆఫ్ ది బేస్ అండ్ ఓల్డెస్ట్ అట్ ది టిప్, అంటే అభివృద్ధి చెందింది పైన ఉంటుంది, లేతది చిన్నది కింది వైపు ఉంటుంది. ఓకే, ఆఫ్టర్ మెచ్యూరిటీ అంటే పరిణతి చెందిన తర్వాత ఏమవుతుంది, ఆ డిజల్యూషన్ ఆఫ్ ది సెపరేషన్ డిస్క్, ఆ డిస్క్ విడిపోయి అది ఆ సిద్ధ బీజాశయం బయటకు వెళ్ళిపోయి అనుకూల పరిస్థితులు ఎప్పుడైతే వస్తాయి, అది గాలి ద్వారా కానీ అదేవిధంగా నీటి వర్షపు నీటి ద్వారా కానీ అది అక్కడి నుంచి విడిపోయి వాతావరణ పరిస్థితులు అనుకూలంగా ఉన్నప్పుడు అది మొలకెత్తి అది 2-3 గంటల్లో మొలకెత్తి 2-3 అవర్స్ ద స్పోరాంజియా జర్మినేట్ టు గివ్ రైస్ జ్యూస్ స్పోర్స్. ఓకే, అంటే గమన సిద్ధ బీజాలను ఏర్పరుస్తాయి. ఈ గమన సిద్ధ బీజం అనేటువంటిది మళ్ళీ ఆరోగ్యవంతమైనటువంటి మొక్కలోకి పత్ర రంధ్రాల ద్వారా వ్యాధి సంక్రమణ చేస్తాయి. ఇది అలైంగిక ప్రత్యుత్పత్తికి సంబంధించి. మరి లైంగిక ప్రత్యుత్పత్తి మనం చూసినప్పుడు సెక్షువల్ రీప్రొడక్షన్ ఇన్ వైట్ రట్ డిసీజ్ ఆర్ అల్బుగో. సో ది సెక్షువల్ రీప్రొడక్షన్ ఆఫ్ దిస్ మైసీలియా విఆర్ అబ్జర్వ్డ్ ఇన్ ది హోస్ట్ ప్లాంట్స్. పోస్ట్ ప్లాంట్ మీన్స్ బ్రాసికేసి ఫ్యామిలీ ఆర్ బ్రాసికా నైగా, వాటికి సంబంధించి మనం చూసినప్పుడు ద సెక్స్ ఆర్గాన్స్ ఆర్ డెఫినెట్లీ ప్రెసెంట్ ఇన్ దిస్ అల్బుగో క్యాండిడా. ద సెక్స్ ఆర్గాన్స్ ఆర్ ద మేల్ సెక్స్ ఆర్గాన్ ఈస్ అంతరీడియా, ద ఫీమేల్ సెక్స్ ఆర్గాన్ ఈస్ ఊగోనియా. ఓకే, ఊగోనియం రిప్రజెంట్ ద ఫీమేల్ సెక్స్ ఆర్గాన్ అండ్ ద అంతరీడియం ఈస్ రిప్రజెంట్ ద మేల్ సెక్స్ ఆర్గాన్. ఓకే, then antheridium, we will going to discuss about antheridium. Antheridia with this is a club shaped gada aakaramlo untundi. Antheridium purusha pratipatti nirmanam gada aakaramlo untundi, bahukendrakayutanga untundi. It is a multi nucleated structure. In some cases only we are observed only uninucleate. Konni paristhitullo eka kendrakayutam ఏకకేంద్రకయుతంగా ఉంటుంది. అవన్నీ కూడా మనకు ఆ ఒక్క కేంద్రకమే ఏ విధంగా ఉంటుంది, ఫంక్షనల్ క్రియాత్మకంగా ఉంటుంది. మరి స్త్రీ ప్రత్యుత్పత్తి నిర్మాణాన్ని ఏమని పిలుస్తాం, ద ఫీమేల్ సెక్స్ రిప్రొడక్షన్ ఆర్గాన్ వి కెన్ కాల్ ఐస్ ఊగోనియా. ఏమని పిలుస్తాం, ఊగోనియా. స్పెరికల్ షేప్ ఊగోనియా, ఊగోని అనేటువంటిది ఆకారం ఉంటుంది, గోళాకారంలో ఉంటుంది, ఇది అనేక కేంద్రకాలు కలిగి ఉంటుంది. దాదాపుగా 65-150 న్యూక్లియా ఇస్ ప్రెసెంట్ ఇన్ ఊగోనియా. అండ్ వెరీ ఇంపార్టెంట్ మై డియర్ ఫ్రెండ్స్, దే ఆర్ డిస్ట్రిబ్యూటెడ్ థ్రూఅవుట్ ద సైటోప్లాజం. కణద్రవ్యం అంతా కూడా ఈ 65-115 కేంద్రకాలు విస్తరించబడి ఉంటాయి. ఓకే, మై remember ugonium get organized into outer peripheral region of periplasm and the inner dense central region of the ooplasm or oosphere or egg. మనకు ఇది మధ్యలో ఉండేదాన్ని ఎగ్ అని, పరి చుట్టుపక్కల ఉండేటువంటి కణద్రవ్యాన్ని మనం ఏమని పిలుస్తాం, పెరిఫెరల్ రీజియన్ ఆర్ పెరిప్లాజం అని పిలుస్తాం. సెంట్రోప్లాజం, పెరిఫ్లాజం, సెంట్రోప్లాజం కు సంబంధించి ఆ భాగాన్ని మనం ఎగ్గుగా మనం పిలవడం అనేటువంటిది జరుగుతుంది. ఇక్కడ కేవలం ఒక్క కేంద్రకం మాత్రమే యాక్టివ్ గా ఉండి మిగతా అన్ని కూడా ఏమవుతాయి, నశించిపోవడం అనేటువంటిది మనం ఇక్కడ గమనించవచ్చు. సీ హియర్, సో దిస్ ఇస్ ద ఫీమేల్ బ్రాంచ్, దిస్ ఈస్ ఫీమేల్ బ్రాంచ్ అండ్ దిస్ ఇస్ ద మేల్ బ్రాంచ్. మేల్ బ్రాంచ్ ఈస్ ప్రొడ్యూస్డ్ ఆంతరీడియం, ఇట్ ఈస్ ఎ క్లబ్ షేప్, గదాకారం ఉంటుంది. ఫీమేల్ బ్రాంచ్ ప్రొడ్యూస్డ్ క్లబ్ షేప్, సారీ స్పెరికల్ షేప్, అంటే అండాకారంలో
ఓకే ఊగోనియం అండాకారం ఆంతరీడియం గదాకారంలో ఉంటుంది ఇక్కడ మనకు మధ్యలో విభాజకయుతంగా ఉంటుంది ఇవి ఫలదీకరణం చెందడం అనేటువంటిది మన ఇక్కడ మనం గమనించడం జరుగుతుంది ఈ ఫలదీకరణం అనేటువంటిది గెమటాంజియల్ కాంటాక్ట్ అంటే ఇక్కడ ఉండేటువంటి పూర్తి ఇందులో ఉండేటువంటి నిర్మాణాన్ని మనం గమనించి చూసినట్లయితే ఇందులో సో ఇన్ దిస్ ఇమేజ్ వాట్ వీఆర్ అబ్జర్వ్ సో బోత్ సెక్స్ ఆర్గాన్స్ ఊగోనియా ఆంతరీడియం బోత్ దే ఆర్ గోయింగ్ టు కంబైన్ టు ప్రొడ్యూస్ ఏ ఊస్పోర్ ప్రొడ్యూస్ ఊస్పోర్ అంటే ఫలదీకరణం చెందిన తర్వాత ఏర్పడేదే సార్ సౌండ్ క్లారిటీగా వస్తలేదు ఫలదీకరణం చెందిన తర్వాత ఏర్పడేదే ఊస్పోర్ ఏమని పిలుస్తాం ఊస్పోర్ అని పిలుస్తాం ఈ ఊస్పోర్ అనేటువంటిది సార్ సౌండ్ క్లియర్ గా లేదు చెందిన తర్వాత వెనెవర్ ది ఊస్పోర్ ఇస్ గోయింగ్ టు డెవలప్ టు ప్రొడ్యూస్ జూస్పోర్స్ దెన్